지금은 7월 13일입니다. 어제 술을 먹었더니 조금 일찍 일어나서 떨어졌던 클래식스 필기 다시 보러 갑니다. 이번엔 붙었으면 좋겠네요. 파이팅. 시험 보겠습니다. 필기 시험 통과하고 나왔습니다. 바이크 헬멧이랑 이런 거 오면은 그때 실기 보려고 합니다. 사실 오토바이 사기에도 지금은 살짝 여유 자금이 부족해서 일단 조금 더 기다려 봐야 될 것 같습니다. 출근해 보겠습니다. 준비 완료. 오늘 점심은 나초입니다. A few moments later. 당구 치러 왔습니다. 2차 왔습니다. This is actually a nice burger. Yeah, that's okay. $5. $5? So nice. What that means. When they hired her back, part of her agreement was that they literally grew up in the place. Huh?